서울시가 새 슬로건 서울마이소울의 디자인 최종 후보를 공개하고 시민 선호도 조사를 실시합니다. 서울의 새 브랜드 얼굴이 될 4가지 후보들을 지금 알아보겠습니다. 후보 1번은 무한한 꿈과 가능성이 세계로 퍼져나가는 서울을 형상화한 것으로 서울과 소울의 영어 알파벳 O를 동일하게 만들어 통일성을 강조했습니다. 후보 2번은 물처럼 자유분방하고 역동성을 강조한 필기체로 푸른 계열 색상을 사용해 청량함을 느낄 수 있죠. 후보 3번 한글을 이용하여 서울을 상징화해 K문화의 아이콘으로 자리매김하겠다는 포부를 담았으며 자연친화적인 초록 컬러를 사용했습니다. 마지막 후보 4번은 2와 5에 포인트를 준 재치있는 디자인을 사용해 내 마음이 곧 서울이라는 의미를 담아냈습니다. 최종 선정되는 슬로건은 영어형 서울 마이 소울과 한글형 내 마음은 서울로 병행해 내년 하반기부터 서울 곳곳에서 사용될 예정인데요. 네티즌들은 공개된 슬로건에 대해 제품 판매 브랜드 로고가 연상된다, 최근 트렌드에 맞지 않는 아트 로고라며 다소 부정적인 반응을 내비치고 있습니다. 여러분들의 생각은 어떠신가요?